ยานี นะ ศรัทธา เบญจกัลยาณี ผมงาม ต๋างาม หูงาม สรีระงาม วาจาไพเราะนะ ทั้งหมดรวมแล้วก็คือบุคลิกภาพงดงามนะ เป๋นเบญจกัลยาณี ตั้งแต่น้อยๆ แล้ว ศรัทธา ก็เป๋นดังแก้วต๋าดวงใจ๋ของผู้เป๋นป้อเป๋นแม่และญาติตังหลาย ตั้งแต่เกิดมาก็มีหญิงผู้เป๋นบริวารตี้เป๋นเปื้อนก็ดี เป๋นคนตี้มาอยู่ใก้ชิด มาเป๋นคนฮับใจ๊ก็ดี มีหญิงตี้เกิดรุ่นราวคราวเดียวกั๋นนั้นนะ ก็เป๋นคนงามเหมือนกั๋นนั้น จ๋ำนวนเถิง 500 คน แวดล้อมนางเวลาจะไปไหนนะ มีเปื้อนฝูงแวดล้อมอยู่ 500 คนเป๋นประจ๋ำเลยเนาะ ศรัทธาญาติโยม อันนี้คนเปิ้นมีบุญเนาะ ปาดโธ่ กาเปื้อนแวดล้อมนี่ 500 ว่ะ นะ เป๋นน้อยๆ ตวยกั๋น หน้าต๋าเต้า แจ่มลิ้มพิมพ์เผา อายุรุ่นราวคราวเดียวกั๋นทั้งนั้นนะ ก็เป๋นบริวารของนางวิสาขา นะ ศรัทธา ต๋อนอายุได้ 7 ขวบนะ เมณฑกเศรษฐีได้ทราบข่าว ว่าพระบรมศาสดาพร้อมโดยภิกษุสงฆ์จ๋ำนวนมาก ก่ำลังเสด็จมาสู่เมืองภัททิยะ เมณฑกเศรษฐีจึงได้มอบหมายหื้อเด็กหญิงวิสาขา เมณฑกเศรษฐีผู้เป๋นปู่นะ ศรัทธา ผู้เป๋นปู่ อันนี้ก็ฮักหลานปานใดนี่เนาะ หลานนิสัยดีแล้วก็ โอ้ สง่างามนะ ปู่นี่ก็ฮักนะ ตึงปู่ตึงป้อตึงครอบครัวมีแต่คนฮักวิสาขา เถิงกับว่าต๋อนอายุ 7 ขวบ เมื่อทราบข่าวพระศาสดาเสด็จมาเมืองภัททิยะแคว้นอังคะ ปู่ของนางวิสาขานะ ได้มอบหมายหื้อเด็กหญิงวิสาขาพร้อมโดยบริวาร ออกไปทำก๋านฮับเสด็จพระพุทธเจ้าตี้นอกเมือง ศรัทธาลองมากึ๊ดผ่อ โอ้ ละอ่อนน่ะ อายุ 7 ขวบอะ ได้ฮับมอบหมายจากปู่ ปู่หื้อคนอื่นไป หื้อลูกไปก็บ่หื้อไป หื้อคนตี้สำคัญของครอบครัวไปบ่หื้อไป หื้อหลานน้อยไป อายุแค่ 7 ขวบ คงจะต้องมั่นใจ๋อะหยังเป๋นอย่างยิ่งแล้ว ในเด็กคนนี้เนาะ ในความฉลาด ซึ่งนางวิสาขานี่ก็บ่ทำหื้อผิดหวัง ได้เตรียมขบวนม้า ขบวนคนตี้จะเดินไปนะ แม้กระทั่งตั๋วนางเองนี่นะกะ ขบวนม้า รถม้านี่ 500 คันนะ ศรัทธา ปอดเต๊อะ หญิงผู้เป๋นบริวารขึ้นรถม้าหมดนะ เรียบร้อย เดินทางไปด้วยความเรียบร้อย นางวิสาขาอยู่ตังหน้านะ เดินทางไปตี้นอกเมือง ขณะตี้พระพุทธองค์ทรงประทับพัก เน่อ ศรัทธาปี้น้องตี้ไหนก็ต๋าม โดยเฉพาะเจียงใหม่ ขอเช็คเสียงของตี้ฮับฟังจากสถานีวิทยุวัดฝายหินว่าได้ยินละกายังนะ ถ้าบ่ได้ยิน แม่ครูเกษณีนะ เช็ควิทยุจีม วิทยุวัดฝายหินได้ยินแล้วยัง ปี้น้องตางเมืองฝาง แม่บุญเรืองชัยเงิน สถานีวิทยุพระพุทธบาทอุดมน้ำบ่อสวาฝางได้ยินแล้วยัง โยมน้องเพ็ญศรี ศรีสุทธะ ตี้ลำปางนี้ได้ยินแน่นอน กราบสาธุเจ้าตุ๊ปี้นะ วันนี้วันตี้ 11 แล้ว วันพูก 12 เนาะ ตี้บ้านของแม่ย่าแก้วสิงห์แก้วจะมีงานใหญ่เนาะ ทำบุญวันคล้ายครบรอบวันเกิดของโยมแม่ แม่แก้ว แม่แก้วบ้านกาดโป่ง 86 จ้ะ 85 86 อะไรอย่างเนี้ยเนาะ แม่ย่าแก้วบ้านกาดโป่ง ก็จะทำบุญใหญ่หื้อกับอี่แม่ หันตุ๊ปี้เก ตุ๊ปี้ไอ้เนาะ ไปจ้วยกั๋นตกแต่งสถานตี้ ปะ ฝีมือดีๆ ตึงนั้น ก็คงจะได้ไปวันงานนะ วันงานนิมนต์ครูบาอาจ๋ารย์ไว้เยอะอยู่เนาะ ศรัทธาญาติโยมตี้เป๋นญาติสนิทมิตรสหาย เป๋นลูกเป๋นหลานตี้ปบปะกับแม่ย่าแก้วสิงห์แก้วในงานต่างๆ ทุกก๋านทุกงานเนาะ โดยเฉพาะงานตี้อาตมาจัดตี้วัดบรรพตก็ดี จัดตี้ไหนก็ดีนะ โยมแม่นี่ติดต๋ามลำตวยตลอด ได้มาอุปถัมภ์ค้ำชูดูแลตลอด ระยะหลังตี้เดินบ่ค่อยสะดวกก็หื้อน้องมาเนาะ น้องเพ็ญศรี ศรีสุทธะ มาแตนอี่แม่ อายุนักหนาแล้ว ศรัทธาญาติโยมเนาะ เปิ้นก็ทำบุญวันเกิดเนาะ ใผจะไปฮ่วมบุญฮอมบุญกับอี่แม่ก็ไปกั๋นได้เนาะ มุทิตาจิตกับโยมแม่เปิ้นได้ ลูกหลานก็อยากจะทำหื้อเป๋นอนุสรณ์นะ ครั้งนึ่งเมื่ออายุเต้าอี้ได้ทำบุญกับโยมแม่ มีพระสงฆ์องค์สังฆเจ้ามากั๋นนักกั๋นหลาย นิมนต์เก้าต๋นแล้วตี้เป๋นสงฆ์พิธีเนาะ นอกนั้นก็มีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าไปฮ่วมบุญฮอมบุญอีกหลายรูปเนาะ ศรัทธา เสียงเงียบปิ้งนะเนาะ อ้าว เสียงเงียบปิ้งก็จะยั้งก่อนละเนาะ จะยั้งคือเช็คไปแล้วตางเจียงใหม่อาจจะเป๋นอย่างตี้ยายพรว่า ก็คือบ่ได้ยินนั้นนะ เปิ้นเลยบ่ได้โทรมาบอกว่าเสียงสัญญาณเป๋นอย่างใด เพราะบ่ได้ยินนะ เดี๋ยวจะรอเช็คจากแม่ครูกั๋นแล้วกั๋นว่า วิทยุตี้วัดฝายหินออกก่อเนาะ ส่วนจากตี้อื่นๆ ตางแจ้ห่ม ตางเมืองปาน ก็ยังรอฟังจากของวัดปากทางเจริญเนาะ ตะกี้นี้อาตมาฟังลิงก์ กดเข้าไปในลิงก์ของคลื่นสีขาวมันออกแล้วนะ ศรัทธา จะได้ยายพรมาแล้วกะ เจ้า ออกละ ก่ำลังหาออกกะ เจ้า เออ วิทยุมันหลับอยู่กะ อ้าว สาธุเน่อ นี่แหละ อ๋อ เจ้า เจ้า อ้าว ยายพร เอาละ ศรัทธาญาติโยม พักสักกำก่อนเน่อ อ้าว ตื่นเถิดเต๊อะปะ ตื่นเลย ตื่น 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 อ้าว ตื่นขึ้นเร็วไว ตั้งใจ๋ทำบุญนะ ได้ฟังธรรมนี้ก็ทำบุญแล้วนะ ญาติโยมตังหลาย กุศลกรรมบถ 10 ประก๋าน ช่องทางทำหื้อเกิดบุญ สนทนาธรรม ผู้แสดงธรรมได้บุญ ผู้ฟังธรรมก็ได้บุญนะ ได้ค้ำจุน ได้ประกาศ ได้เผยแผ่สิ่งตี้เรียกว่าคุณงามความดี เผยแผ่น้ำธรรมคำสอน ตังพระพุทธศาสนา วันนี้เอาเรื่องเล่าของเกี่ยวกับ นางวิสาขามหาอุบาสิกา เป๋นแบบเบ้า เป๋นแบบอย่างของผู้ เป๋นทายิกาผู้ใจ๋บุญตังหลายมาเล่าอู้สู่ศรัทธาอี่ป้ออี่แม่ตังหลายได้ฮับฟัง ก็มีหลายเรื่องหลายประเด็นสำหรับนางวิสาขาเนาะ ศรัทธาญาติโยม เป๋นต้นแบบหลายอย่างอยู่เนาะ ตะกี้อู้ได้อู้เถิงว่า เมณฑกเศรษฐีนะ เมณฑกเศรษฐีในเมืองราชคฤห์นะ ในเมืองราชคฤห์มีเศรษฐีเยอะ ศรัทธาญาติโยม ตางพระเจ้าปเสนทิโกศล ปเสนทิโกศลก็จึงได้ไปขอเศรษฐีจากเมืองราชคฤห์นะ มาอยู่ตี้เมืองสาวัตถีของพระเจ้าปเสนทิโกศล เมื่อพระเจ้าปเสนทิโกศลได้เสด็จมาราชคฤห์ก็ได้เฝ้าพระเจ้าพิมพิสารแล้วก็ทูลขอ ความจริงพระเจ้าพิมพิสารก็อู้หนักใจ๋อยู่ คือง่ายๆ ก็คือ บ่อยากหื้อ จะทำหื้อเศรษฐกิจของบ้านเปิ้นเมืองเปิ้น อย่างน้อยก็ทรุดลงไปนะ ตี้ว่าแผ่นดินทรุดแผ่นดินถล่มนั่นนะ ก็คือเศรษฐกิจตี้มีสภาพคล่อง เพราะเศรษฐีคนนี้อยู่หลายเรื่องหลายอย่าง ก็จะถดถอยลงไป ได้ภาษีน้อยลงไปเนาะ ศรัทธา แต่ด้วยความเป๋นเปื้อนตี้ฮักกั๋น ตึงอันน้องสาวก็ไปเป๋นภริยาของกั๋นและกั๋น ก็เลยได้อนุเคราะห์สงเคราะห์กั๋น เมื่อตัดสินใจ๋ยกตระกูลธนญชัยเศรษฐีหื้อไปอยู่เมืองสาเกต สาวัตถี แล้วพระเจ้าปเสนทิโกศล กับพระเจ้าปเสนทิโกศล ธนญชัยเศรษฐี เมื่อได้รับคำสั่งจากพระเจ้าพิมพิสาร ก็ได้น้อมรับคำสั่งนั้นโดยดุษฎี เพราะจากก๋านร้องขอก็มีเหตุมีผลตี้อยากจะไปสร้างความเจริญหื้อกับแคว้นโกศลเนาะ เมืองสาวัตถี ก็ได้ขนย้ายทรัพย์สมบัติพร้อมทั้งบริวารและสัตว์เลี้ยงตังหลาย เดินทางไปสู่นครสาวัตถี พร้อมกับพระเจ้าปเสนทิโกศลนะ พระราชาไปฮับด้วยตั๋วเองเลยศรัทธา เมื่อเดินทางเข้าเขตแคว้นของพระเจ้าปเสนทิโกศลแล้ว ขณะตี้พักค้างแรมระหว่างทางก่อนถึงเมือง ธนญชัยเศรษฐีหันว่าภูมิประเทศบริเวณตี้พักนั้น เป๋นชัยภูมิเหมาะสมดี อีกทั้งตนเองก็มีบริวารติดต๋ามมาเป๋นจ๋ำนวนมาก ถ้าไปตั้งบ้านเรือนอยู่ภายในเมืองก็จะคับแคบ จึงขออนุญาตพระเจ้าปเสนทิโกศล ก่อตั้งบ้านเมืองลง ณ ตี้แห่งนั้น และได้จื้อใหม่ว่าสาเกต ซึ่งอยู่ห่างจากเมืองสาวัตถีได้ 7 โยชน์นะ 7 โยชน์ โยชน์นึ่งก็ 16 กิโล 16 คูณ 7 ศรัทธา นะ ต่อมาเมื่อไปตั้งรกรากตั้งหลักปักฐานอยู่ตี้แห่งนั้นแล้ว ในเมืองสาวัตถีนั้น ยังมีเศรษฐีตระกูลนึ่ง เป๋นตี้ฮู้จักกั๋นในจื้อว่า มิคาระเศรษฐี มิคาระเศรษฐี มีบุตรชายจื้อว่าปุณณวัฒนกุมาร เนี่ย ปุณณวัฒนกุมาร เมื่อเจริญวัยสมควรตี้จะมีภรรยาได้แล้ว บิดามารดาก็ขอหื้อเขาแต่งงาน เพื่อจะสืบทอดวงศ์ตระกูล แต่เขาเองบ่มีความประสงค์จะแต่ง เมื่อบิดามารดารบเร้ามากขึ้น เขาก็จึงหาอุบายเลี่ยงโดยบอกแก่บิดามารดาว่า ถ้าได้แม่ญิงตี้มีความงามครบห้าอย่าง ซึ่งเรียกว่าเบญจกัลยาณีแล้ว ผมจึงจะยอมแต่งงานว่า ไอ้ยะ ปู้นี่กัดเท่าหนอ เฮ้อ ถ้าจะหล่อเต็มทีแล้วเนาะ หล่อเต็มทีแล้ว แล้วก็มีจิตใจ๋บ่อยากแต่งงานว่ะ เออ เป๋นป้อจายหนุ่มตี้แปลก แต่แกก็มีลักษณะหญิงงามอยู่ในใจ๋เนาะ ก็คงปะคนถูกใจ๋อย่างตี้เขาตั้งใจ๋ไว้อะ แต่ว่าด้วยความตี้เขามีบุญ จะได้ผู้หญิงตี้มีบุญมาเป๋นกู้เป๋นกิม ได้บอกว่า ถ้าไปเจอแม่ญิงตี้มีลักษณะพร้อมห้าประก๋าน หรือว่าเบญจกัลยาณีนั้น เถิงจะยอมแต่ง ถ้าบ่มีอย่างอั้นก็คือบ่แต่ง นี่ นั่นศรัทธาญาติโยม มันมีอะหยังพ่องบ่อ้าย ฮะ ห้าอย่างตี้มึงว่าแน่ เอ๋เหรอ เศรษฐีผู้เป๋นบิดานะ มิคลเศรษฐีก็ถาม ปุณณวัฒนกุมารก็บอกว่าลักษณะเบญจกัลยาณีของสตรีห้าอย่างก็คือ เกสกัลยาณัง น่ะ คือมีผมงาม แม่ญิงตี้มีผมยาวเถิงสะเอวแล้วปลายผมงอนขึ้นเล็กน้อย นี่ศรัทธา มาเถิงสะเอวงอนขึ้นเล็กน้อย น่ะ สอง มังสกัลยาณัง เนื้องาม ผิวงาม เป๋นหญิงตี้มีริมฝีปากแดงดุจผลตำลึงสุก และก็เรียบชิดสนิทกั๋นดี นี่ มังสกัลยาณัง โด เต้าเอาขนาดนั้นเลยกา นะ ริมฝีปากแดงดุจผลตำลึงสุก แล้วก็เรียบชิดสนิทกั๋นดี นั่น ข้อตี้สาม อัฏฐิกัลยาณัง กระดูกงาม คือเป๋นหญิงตี้มีฟันสีขาวประดุจสัง และก็เรียบเสมอกั๋น นั่น ใผมีลักษณะอย่างอี้พ่อง แสดงว่าเป๋นกัลยาณีด้านนั้นๆ นะ ถ้าครบห้าก็เบญจะ ข้อตี้สี่ ชวิกัลยาณัง ผิวงาม คือแม่ญิงตี้มีผิวงามละเอียด ถ้าดำก็ดำดังดอกบัวเขียว ถ้าขาวก็ขาวดังดอกกัณณิกา นะ วยกัลยาณัง วัยงาม ก็คือหญิงตี้แม้จะคลอดบุตรเถิง 10 ครั้งก็ยังคงสภาพร่างกายสาวสวยดุจคลอดครั้งเดียว นะ หรือว่าดุจเป๋นสาวๆ อยู่เลยอะ อันนี้คือเบญจกัลยาณีตี้ลูกบ่าวปุณณวัฒนกุมารต้องก๋าน นะ ถ้าอย่างอี้เอา นะ ถ้าบ่ได้อย่างอี้ อื้อ อี้ล่ะ บิดามารดาเมื่อได้ฟังแล้วจึงได้ เออ ลูกเฮาถ้าจะเป๋นคนมีบุญ ถ้าจะได้กับผู้หญิงตี้มีบุญเสมอกั๋นแน่ จึงได้เชิญพราหมณ์ผู้เชี่ยวชาญในด้านอิทธิลักษณะมาถามว่า ผู้หญิงตี้มีความงามดังตี้กล่าวมานี้ มันมีอยู่หรือ มีหรือบ่มี เมื่อพราหมณ์มาตอบว่ามี มีอยู่ตี้ไหนเล่า ต้องไปเซาะก่อนกาพระองค์ จึงได้ส่งพราหมณ์เหล่านั้นออกเที่ยวแสวงหาต๋ามเมืองต่างๆ พร้อมทั้งมอบพวงมาลัย และก็เครื่องทองของหมั้นตังหลายไปตวย ชนตึงสี่จ๋ำพวก ศรัทธา พราหมณ์ได้เที่ยวแสวงหาไปต๋ามเมืองต่างๆ ทั้งเมืองเล็กเมืองใหญ่ จ๋นจะท้อแท้ท้อถอยแล้ว โอ้ ต๋าย เฮานี่ฮับปากต้านเศรษฐีมิคละมาว่ามี แต่ว่าบ่าเดี่ยวนี้ไปแต่ละเมืองแต่ละเมือง หาอย่างตี้ต้องก๋านบ่มีเลย ผู้หญิงงามก็มีเยอะ แต่มันงามบ่แต๊อี้หล่อ นะ ศรัทธา แต่ว่า เมื่อภาระบ่สิ้นสุด เมื่อหน้าตี้บ่สิ้นสุดนะ พวกพราหมณ์ตังหลายเหล่านั้น ซึ่งก็ต้องก๋านรางวัลนะ ศรัทธา ก็เลยเดินต่อไปนะ เถิงจะเหน็ดเหนื่อยเต้าใดก็เดินต่อไปจ๋นเถิงเมืองสาเกต ในวันนั้นได้ไปปบ เป๋นวันนักขัตฤกษ์ คนตังหลายไปปากั๋นไปแอ่วงานนักขัตฤกษ์กั๋นนะ ตี้ท่าน้ำนะ เปิ้นมีกิจกรรม ถ้าจะอย่างเล่นสงกรานต์บ้านเฮานี่กั๋นเนาะ นางวิสาขา นางสาว ต้องว่านางสาว นางสาววิสาขานี้ก็ไปแอ่วตวยเปิ้นก่ะ ศรัทธา ไปแอ่วตวยบริวารตังหลาย 500 คน ไปแอ่วเล่นตวยกั๋น ปรากฏว่าขณะตี้ก่ำลังเล่นสนุกสนานม่วนนานสันเล้ากั๋นนั้นนะ ดนตรีเล่นบรรเลงกั๋น คนก็สนุกสนานสาดน้ำเล่นน้ำกั๋น หรือว่าเยียะอย่างกิจกรรมอย่างสักอย่างตี้เป๋นก๋านนักขัตฤกษ์ตี้ม่วนนั้นน่ะ ศรัทธา นางวิสาขาและก็เหล่าบริวารตังหลายก็ไปตวยเปิ้น ปรากฏว่าขณะเปิ้นก่ำลังม่วนกั๋นอยู่นั้น ศรัทธา โอ้ พายุเข้า ฝนฟ้าตกเหมือนกับอันฟ้านี่หลังคาฮั่ว ศรัทธา ตกแต๊ตกว่า อย่างช่วงเนี้ยเนาะ ฝนตก ตกเอาเหียบะ บะนะ ศรัทธา ไปเปียก คนตี้หลบเข้าฮ่มตันก็รอดไป คนตี้หลบเข้าฮ่มบ่ตันเปียกกั๋นนะ บรรดาหญิงผู้เป๋นบริวารของนางวิสาขาปากั๋นวิ่ง ปากั๋นวิ่งเข้าไปหาตี้หลบภัยนะ ไปหาหลบฝนกั๋นนะ ศรัทธา นางวิสาขา แต่ว่าตั๋วนางวิสาขานี้เหมือนกับบ่ฮู้เนื้อ บ่เดือดร้อนหยังอะ ศรัทธาเนาะ คือบ่ได้โวยวาย บ่ได้วุ่นวาย บ่ได้วิ่งนะ บ่ได้ตื่นตูม บ่ได้วิ่งเหมือนกับเหล่าหญิงผู้เป๋นบริวารตังหลายเหล่านั้นตี้วิ่งกั๋นไปเอ็กเจี้ยวจ้าวไปหมดนะ บ่งดงาม นางวิสาขานี้ยังคงเดินแบบสำรวม เดินไปเรื่อยๆ ฝนตกก็ตกไป นางก็เดินแบบปกติทุกอย่างเลย บ่ดิ้นรน บ่วิ่ง บ่หยังนะ ศรัทธา เหล่าพราหมณ์ตังหลายตี้ไปดูลักษณะนั้น ก็ได้ยืนอยู่ในตี้บ่ไก๋นั้น ได้หันก๋านกระทำของนางวิสาขา และได้สังเกตดูว่า โอ้ ลักษณะของผู้หญิงคนนี้นี่ ลูกสาวคนนี้ มีลักษณะถูกต้องต๋ามตำราอิทธิลักษณะครบทุกประก๋าน ศรัทธาญาติโยม ครบทุกประก๋าน เพราะว่าหันในขณะตี้ฝนตกอย่างหนัก หญิงบริวารตังหลายปากั๋นวิ่งหลบฝนในศาลา แต่นางวิสาขานี่เดินโดยอาก๋านปกติ ทำหื้อพราหมณ์ตังหลายฮู้สึกแปลกใจ๋ ประกอบกับต้องก๋านจะหันลักษณะฟันอันงามของนางตวย จึงถามนางว่า ทำไมล่ะเธอจึงบ่วิ่งหลบฝนเหมือนกับหญิงอื่นๆ นางวิสาขาก็ตอบว่า ชนสี่จ๋ำพวก เมื่อวิ่งแล้วจะดูบ่งามนะ ได้แก่ หนึ่ง พระราชา ผู้ทรงประดับโดยเครื่องอาภรณ์พร้อมทรัพย์ สอง บรรพชิตผู้ครองผ้ากาสาวพัสตร์ นี่ ตุ๊เจ้าหล่นมันงามนะ ศรัทธา สาม สตรีผู้ตี้ชื่อว่าเป๋นหญิงตังหลาย นอกจากจะดูบ่งามแล้ว ถ้าเกิดอุบัติเหตุจ๋นเสียโฉม หรือพิกลพิการจะทำหื้อเสื่อมเสียและหมดคุณค่า นะ เป๋นผู้หญิงนะ หล่นไป โอ้ เอาหน้าไปจ๋นไม้จ๋นตอง ผะเลิดผะลาด แขนหักขาฮ้าน ราคาตกเลยนะ ดิ้มดิ้ม มีใผสู่ขอ ดิ้มดิ้ม มีใผเอา นางวิสาขาว่าอั้น ข้อตี้สี่นะ ช้างมงคลของพระราชาตั๋วประดับโดยเครื่องอาภรณ์สำหรับช้าง จะมาวิ่งจะหลุนจะหลุนเหมือนช้างทั่วไปตังหลายบ่ได้ เพราะว่าเครื่องทรงตี้สง่างาม เครื่องทรงมันระย้าระย้วยไปหมด ศรัทธา ถ้าวิ่งไปวิ่งมา ดีบ่ดีมันหลุดมันตก อาจจะเหยียบขมำไปก็ได้ ฉะนั้นสี่ประเภทนี้บ่ควรวิ่ง พระราชาตี้ประดับอาภรณ์พร้อมทรัพย์ สอง บรรพชิตผู้ครองผ้ากาสาวพัสตร์ สาม สตรีผู้ตี้ยังสาวๆ สวยๆ ตังหลาย ข้อตี้สี่ ช้างมงคลตี้ประดับโดยเครื่องอาภรณ์สำหรับช้าง อันนี้บอกกับพวกพราหมณ์ตังหลาย พวกพราหมณ์ได้หันปัญญาอันชาญฉลาด และคุณสมบัติเบญจกัลยาณีของนางวิสาขาครบถ้วนทุกประการ นั่น ครบถ้วนทุกประก๋าน มีอะหยังพ่อง ศรัทธาทบทวนน้อยนะ ก๋านเกสะกัลยาณัง ผมงามนะ อู้ ผมอี่น้อยนี้งามไปเถิงแอว แล้วก็งอนขึ้นเล็กน้อย อันนี้ถูกต้อง อี่ลอ เนื้องามก็คือมีริมฝีปากแดงดุจผลตำลึงสุก อันนี้ก็หันโดยต๋าตั๋วเองว่าใช่จริงๆ นะ อิทธิกัลยาณัง กระดูกงาม มีฟันสีขาวดุจสังเรียบสนิทเสมอกั๋น ต๋อนตี้นางเอื้อนปากเอ่ยปากจะอู้ อู้อยู่นั้น ได้หันเรียบร้อยแล้ว อู้ งามจริง แล้วชวิกัลยาณัง ผิวงาม ผิวละเอียดแน่ ผิวละเอียดสีขาวดังดอกกรรณิกา อู้ งามตะ งามตะ แล้วก็วยกัลยัง ยังเป๋นสาวรุ่นดารุณนะ งาม งดงามด้วยวัย ผิวพรรณเต่งตึงนะ หน้าต๋าผ่องใส ผิวพรรณวรรณะนะ ดี บิดามารดา แล้วก็เมื่อได้ปบนางได้สนทนา แล้วก็หันเถิงปัญญาอันชาญฉลาดของนางวิสาขานี้ พร้อมกับลักษณะอันเป๋นเบญจกัลยาณีทุกประก๋าน จึงได้ขอหื้อนางนี้ปาไปตี้บ้าน เพื่อทำก๋านสู่ขอต่อป้อแม่ต๋ามประเพณี เมื่อสอบถามเถิงชาติตระกูลและทรัพย์สมบัติก็ทราบว่ามีเสมอกั๋น ทั้งของมิคลเศรษฐีและก็วิสาขานะ จึงได้สวมพวงมาลัยหื้อกับนางวิสาขา เป๋นก๋านหมั้นหมายและก๋ำหนดวันวิวาห์ ธนัญชัยเศรษฐีได้ส่งข่าวสั่งหื้อช่างทองในเมืองทั้งหมดมาประชุมกั๋น แล้วก็ทำเครื่องประดับหื้อกับลูกสาวอันเป๋นตี้ฮักของตน จื้อว่ามหาลดาปราสาท เป๋นเพื่อมอบหื้อแก่ลูกสาว ซึ่งเป๋นเครื่องประดับชนิดพิเศษ เป๋นชุดยาว ศรัทธาญาติโยม ติดต่อกั๋นตั้งแต่ศีรษะจรดเท้า ประดับโดยเงินทองและรัตนะอันมีค่าเถิง 9 โกฏิกหาปณะ ค่าแรงฝีมือช่างอีก 100,000 กหาปณะ เป๋นเครื่องประดับตี้หญิงอื่นๆ บ่สามารถจะประดับได้ เพราะมีน้ำหนักมาก นอกจากนี้ธนัญชัยเศรษฐียังได้มอบทรัพย์สินเงินทองของใจ๊ต่างๆ รวมทั้งข้าทาสบริวาร และฝูงงัวฝูงควายนะ อีกจ๋ำนวนมากมหาศาล อีกทั้งส่งกุดุมพีผู้มีความชำนาญพิเศษด้านต่างๆ ไปเป๋นตี้ปรึกษาดูแลประจ๋ำตั๋วอีกแปดนายตวยกั๋น แปดคนเนาะ ธนัญชัยเศรษฐีได้หื้อช่างทองทำเครื่องประดับเรียบร้อยแล้วเนาะ แล้วก็ได้มอบหื้อกับนาง แล้วก็ส่งพราหมณ์ตังแปดคนนี้ไปตวย ก่อนตี้นางจะได้เดินทางไปทำก๋านวิวาห์กับลูกของมิคลเศรษฐีปุณณวัตกุมารนั้น ธนัญชัยเศรษฐีได้โอวาท หื้อโอวาทหรือว่าสอนลูกสาว ก่อนตี้นางวิสาขาจะไปสู่ตระกูลสามี ธนัญชัยเศรษฐีได้อบรมเรื่องมารยาทสมบัติของกุลสตรีผู้จะไปสู่ตระกูลของสามี โดยหื้อโอวาท 10 ประก๋านเป๋นแนวปฏิบัติ อันนี้ก็เป๋นโอวาทตี้บิดามารดาป้อแม่ในสมัยก่อนๆ ได้สอนลูกสอนหลานกั๋นสืบเนื่องกั๋นมานะ ศรัทธา เฮาเป๋นวิถีพุทธวิถีไทย ฮับพุทธศาสนามาเป๋นศาสนาในชีวิตประจ๋ำวัน ศาสนาประจ๋ำชาติ นักปราชญ์บัณฑิตตังหลายก็เอาเรื่องนี้นะ มาเป๋นข้อปฏิบัติของกุลสตรีนะ กุลสตรีผู้จะไปสู่ตระกูลสามีในสยามประเทศของเฮานะ ก็เป๋นถือเหมือนเดียวกั๋น โดยโอวาทของธนัญชัยเศรษฐีนั้นมีสิ่งตี้น่าสนใจ๋ ศรัทธา 10 ประก๋าน มีอะหยังพ่อง โอวาทข้อตี้ 1 ไฟในอย่านำออก หมายความว่าอย่านำความบ่ดีของป้อผัวแม่ผัวสามีของคนในบ้าน รื่องหยังก็ต๋ามนะ บ่ว่าหยังก็ต๋ามตี้มันเป๋นเรื่องภายใน บ่ควรจะเอาออกไปอู้ในภายนอก ข้อตี้สอง ภายนอกอย่านำเข้า ข้อตี้สาม ควรหื้อแก่คนตี้หื้อเท่านั้น บ่ควรหื้อแก่คนตี้บ่หื้อนะ ควรหื้อทั้งแก่คนตี้หื้อและบ่หื้อ พึงนั่งในตี้สุขสบาย พึงนอนในตี้สุขสบาย พึงบริโภคในตี้สุขสบาย พึงบำเรอไฟ พึงบำเรอไฟ ก็หมายความว่าหื้อมีความสำนึกอยู่เสมอว่าป้อผัวแม่ผัวสามีเป๋นเหมือนก๋องไฟ และพญานาคตี้จะต้องบำรุงดูแล 10 พึงนอบน้อมเตวดาภายใน หมายถึงอะหยัง นี่ศรัทธา โอวาทข้อตี้หนึ่งนั้น ก็คือคุณงามความสิ่งบ่ดีตังหลาย ของป้อผัวก็ต๋าม แม่ผัวก็ต๋าม ของคนในครอบครัวนั้น ญาติปี้น้อง ญาติโกโหติกาของเปิ้นก้าหยังก้าต่างๆ เนี่ย อันเป๋นเรื่องภายในของครอบครัว บ่ควรจะนำออกไปสู่ภายนอก นี่ บ่เอาไปอู้ตังนอก ข้อตี้สอง ไฟภายนอกอย่านำเข้า ก็หมายความว่าเรื่องราวตี้มันเป๋นเรื่องตี้นอก ในภายนอกนะ เมื่อคนภายนอกตำหนิป้อผัวแม่ผัวสามีอย่างใด ได้มาเล่าหื้อฟัง จะไปบอกเขานะ เออ คนนั้นว่าอย่างนั้น คนนั้นว่าอย่างนี้ อย่างนี้ อย่างนี้ ได้ยินมา ก็บ่ต้องเอามาอู้หื้อคนในครอบครัวฟัง นี่คือภัยตังนอก บางกำบางอย่างบางสิ่งนั้นอู้ไปแล้ว ทำหื้อคนในครอบครัวบ่สบายใจ๋ เดือดร้อนใจ๋ เปรียบเสมือนเหมือนไฟตังนอกนะ ข้อตี้สาม ควรให้แก่คนตี้ให้เท่านั้น หมายความว่า ควรหื้อแก่คนตี้ยืมของไปแล้วนำมาส่งคืน อันนี้ก็ควรจะหื้อ เห็นเหรอ เออ ศรัทธา แล้วก็ข้อตี้สี่ ไม่ควรให้แก่คนตี้ไม่ให้ ก็หมายความว่าบ่ควรหื้อแก่คนตี้ยืมของไปแล้วบ่นำมาส่งคืน มันจะเป๋นปัญหากับทรัพย์สมบัติในครัวเรือนในครอบครัว เอานั้นไป อันนี้ไป เดี๋ยวจะเอามาคืนหื้อเน่อ เออ แล้วก็เอามาคืนหื้อจริงๆ อันนี้ดี ควรจะหื้อ ส่วนคนตี้ยืมของไปแล้ว โอ้ อันตึ้มมาคืนน่ะ ดับปิ้งน่ะ ยืมโคกไป เอาแก่นสากไปตวย แล้วเวลาเปิ้นจะเยียะกิ๋นลอ เอาหยังมา บ่เอามาคืนน่ะ ศรัทธา คนอย่างนี้บ่ควรจะหื้อว่าอั้น อั้น แล้วก็ข้อตี้ห้า ควรให้ทั้งแก่คนตี้ให้และไม่ให้ หมายความว่าใดเมื่อมีญาติมิตรผู้ยากจ๋นมาขอความช่วยเหลือปึ้งปาอาศัย เมื่อหื้อเขาไปแล้วนะ จะได้คืนหรือบ่ได้ก็บ่เป๋นหยัง หื้อไปเต๊อะนะ ควรหื้อ ควรหื้อ นี่ แล้วก็หื้อแก่คนตี้บ่หื้อนะ อีกอย่างนึ่งก็คืออาจจะเป๋นญาติปี้น้องของสามีนะ ถึงแม้ว่าเขาเอาไปแล้วบ่คืนหื้อ แต่เฮาดูแล้วควรจะหื้อ ถ้าบ่หื้อมันมีปัญหา อันนี้ก็หื้อไปได้อีกหรอก โอวาทข้อตี้หก พึงได้นั่งหื้อเป๋นสุข ก็หมายความว่าบ่นั่งในตี้กีดขวาง ตางตี้ป้อผัวแม่ผัวเนี่ยจะเตียวจะเดิน บ่ใจ้ว่าไปนั่งขวางตางเปิ้นเอี้ยนะ ศรัทธา อันก็บ่เป๋นสุขอะ เฮาจะต้องย้ายนะ เวลาจะนั่งก็เลือกนั่งตี้ตี้มันบ่กีดขวาง บ่ทำหื้อเป๋นตางเดินเปิ้นก้านี่ อันนี้คือคนตี้เข้าใจ๋ แล้วก็นอนหื้อสบาย มีความสุข หมายความว่าบ่ควรนอนก่อนป้อผัวแม่ผัว ป้อสามีแม่สามียังบ่นอนกำเตื้อนี่ เฮาก็บ่ควรจะนอนเตื้อ ดูแลเปิ้นก่อน โอวาทข้อตี้แปด พึงบริโภคหื้อเป๋นสุข ก็หมายความว่าก่อนจะกิ๋นเนี่ยจัดอาหารหื้อป้อผัวแม่ผัวสามีได้บริโภคก่อนแล้วตนเองจึงบริโภคแต่ภายหลัง นี่สบาย กิ๋นหื้อสบายคือแบบนี้ บ่ใจ้ว่ากิ๋นก่อนนะ พึงบำเรอไฟ ไฟในตี้นี้นะ หมายเถิงป้อผัวแม่ผัวและสามีเนี่ย ผัวของตั๋วเฮานี่เปรียบเสมือนก๋องไฟ เปรียบเสมือนพญานาคนะ ตี้จะหื้อพิษหื้อภัยแก่เฮา ต้องดูแลเหมือนกับเฮาปู๋จาไฟ อย่าได้ประมาทว่าอั้น ข้อตี้ 10 โอวาทข้อตี้ 10 พึงนอบน้อมเตวดาภายใน หื้อมีความสำนึกอยู่เสมอว่าป้อผัวแม่ผัว หรือว่าตั๋วของสามีผัวนั้น เป๋นเหมือนเตวดาตี้ต้องหื้อความนอบน้อม อันนี้คือคติก๋านปฏิบัติตั๋วของผู้เป๋นกุลสตรีตี้จะไปอยู่บ้านป้อผัวแม่ผัว จะมีผัวแล้วก็ต้องเฮียนฮู้ระเบียบปฏิบัติ จะเหมือนกับต๋อนเป๋นสาวนั้นเป๋นไปบ่ได้ นี่ ศรัทธา ธนัญชัยเศรษฐีได้สอนลูกสาวอย่างนี้ แล้วก็หื้อเวลา 4 เดือนในก๋านเตรียมทรัพย์สมบัติ เพื่อจะมอบหื้อแก่นางวิสาขาสำหรับใจ๊สอย เมื่อไปอยู่ในตระกูลของสามี และเครื่องประดับมหาลดาปราสาทเพียงอย่างเดียว ใช้เวลาทำถึง 4 เดือนเช่นกั๋น เมื่อถึงกำหนดนางวิสาขาได้ออกเดินทางไปยังตระกูลของสามีพร้อมโดยข้าทาสบริวาร ทรัพย์สินเงินทองและของใจ๊อเนกอนันต์ ทั้งโคกระบือมากมายมหาศาล ตี้บิดาจัดก๋านมอบหื้อ แม้กระทั่งโคกระบือตี้อยู่ในคอกก็ยังทำลายคอกวิ่งออกต๋ามขบวนของนางวิสาขาไปแหมจ๋ำนวนมาก ทั้งนี้โดยอานิสงส์ของก๋านทำบุญถวายตานตี้นางทำไว้ในอดีตชาติ คือในครั้งตี้นางวิสาขาเดิมเป๋นธิดาของพระเจ้ากิกินะ ครั้งพระพุทธเจ้าพระนามว่ากัสสปะ นางได้ถวายอาหารแก่พระภิกษุสามเณรเป๋นประจ๋ำ และทั้งๆ ตี้พระภิกษุสามเณรกล่าวว่า ปอแล้ว ปอแล้ว ก็ยังตรัสว่า พระคุณเจ้า สิ่งนี้อร่อย สิ่งนี้น่าฉันนะเจ้าข้า แล้วก็ถวายเพิ่มขึ้นแหม โดยอานิสงส์ของก๋านถวายเพิ่มนี้ บันดาลหื้อโคเหล่านั้น แม้จะมีคนห้าม มีคอกกั้นอยู่ ก็ยังโดดออกจากคอกวิ่งต๋ามขบวนนางวิสาขาไปอีกจ๋ำนวนมาก ศรัทธา นางวิสาขาเมื่อเข้ามาสู่ตระกูลสามีแล้ว เพราะความเป๋นผู้ตี้ได้รับก๋านอบรมสั่งสอนมาเป๋นอย่างดี ตั้งแต่วัยเด็กและเป๋นผู้มีสติปัญญาเฉลียวฉลาด มีน้ำใจ๋เจรจาไพเราะ หื้อความเคารพผู้ตี้สูงวัยกว่าตน จึงเป๋นตี้รักใคร่และชอบใจ๋ของคนทั่วไป ยกเว้นคนคนนึ่งนะ ตี้บ่ค่อยชอบ นั้นก็คือมิคลเศรษฐี บิดาของสามี ซึ่งมีจิตฝักใฝ่ในนักบวชอาเจลกะชีเปลือย โดยหื้อความเคารพนับถือว่านั้นคือพระอรหันต์ และก็นิมนต์หื้อมาบริโภคอาหารตี้บ้านของตน สั่งหื้อคนในบ้านไปต๋ามนางวิสาขามาไหว้พระอรหันต์ และก็หื้อมาจ้วยจัดเลี้ยงอาหารแก่อาเจลกะชีเปลือยเหล่านั้นตวย นางวิสาขาเป๋นพระอริยสาวิกาจั๊นโสดาบัน พอได้ยินกำว่าอรหันต์ก็ดีใจ๋ ศรัทธา รีบมายังเรือนของมิคลเศรษฐี แต่พอได้หันอาเจลกะชีเปลือยก็ตกใจ๋ กล่าวว่า โอ้ ป้อ ผู้บ่มีความละอายเหล่านี้จะเป๋นพระอรหันต์ได้อย่างใดฮะ อันนี้กาพระอรหันต์ว่า คนบ่มีความละอายอย่างอี้ เปิ้นบ่ฮ้องว่าเป๋นพระอรหันต์ พร้อมได้กล่าวติเตียนมิคลเศรษฐี แล้วก็กลับสู่ตี้อยู่ของตน ต่อมาอีกวันนึ่ง ขณะตี้มิคลเศรษฐีก่ำลังบริโภคอาหารอยู่ แล้วก็ได้ โดยมีนางวิสาขาคอยเป๋นปรนนิบัติอยู่ใก้ๆ พอดีก็มีพระเถระมาเที่ยวบิณฑบาตตี้หน้าบ้านต้านเศรษฐี ผ่านมาหยุดยืนอยู่ตี้หน้าบ้านหน้าประตู๋เศรษฐีพอดี นางวิสาขาทราบดีว่าเศรษฐีแม้จะหันพระเถระแล้วก็ทำเป๋นบ่หัน นี่ นางจึงได้กล่าวกับพระเถระว่า นิมนต์พระคุณเจ้าไปข้างหน้าก่อนเถอะ ท่านเศรษฐีกำลังบริโภคของเก่าอยู่ บ่สะดวกตี้จะถวาย นี่ เศรษฐีได้ฟังดังนั้นแล้วก็ได้โกรธเป๋นฟืนเป๋นไฟ หยุดกิ๋นข้าวทันที แล้วก็สั่งหื้อบริวารมาจับและขับไล่นางวิสาขาออกจากบ้านไป บ่มีใผกล้าเข้ามาจับนางวิสาขา นางวิสาขาเองก็บอกว่า โอ้ ท่านป้อจะไล่เฮาไปอยู่บ้านอยู่จอง โอ้ ดีแล้ว ดีแล้ว แต่ก่อนจะไปก็ต้องอู้กั๋นก่อน เจรจากั๋นก่อน เฮามีความผิดจริงหรือ ถึงจะต้องไล่กั๋นไปอย่างนี้ กึ๊ดเถิงต๋อนตี้ปาเฮามา เฮาบ่ได้มาตั๋วคนเดียวนะ มีกุดุมพีแปดนายตี้ป้อส่งมาจ้วยดูแลเฮา เมื่อมิคลเศรษฐีหื้อคนไปเชิญมาแล้ว เชิญพราหมณ์ตึงแปดมาแล้วก็แจ้งโต้ษว่านางวิสาขาทำอะหยังนะ ซึ่งนางก็แก้โดยว่า ดิฉันได้กล่าวอย่างนั้นจริงนะ ตี้บอกว่าท่านกิ๋นของเก่านั้นนะ ดิฉันกล่าวอย่างนั้นจริง หมายถึงมิคลเศรษฐีบิดาของสามีนี้กำลังบริโภคอยู่ มีใจ๋บริโภคของบูด บ่ใจ้บริโภคของบูดเน่าอย่างตี้ท่านเศรษฐีเข้าใจ๋นะ แต่ว่าหมายถึงว่าตี้ป้อได้อยู่สุขสบายนี้ เพราะบุญเก่าตี้ป้อเศรษฐีได้ทำมาตั้งแต่อดีตชาติปางก่อน วันนี้บ่ได้ทำบุญเพิ่ม จึงเท่ากับว่ากิ๋นแต่ของเก่า ว่าอั้น ศรัทธา นี่ โอ้ เมื่อได้อู้อย่างอี้ไป พราหมณ์ตังแปดว่า อ้าว ถ้าอู้อย่างอี้มันก็บ่มีหยังผิดนี่ ท่านเศรษฐี นางหมายความอย่างนั้นเนี่ย มิคลเศรษฐีก็ก๊านไป ศรัทธา อ๋อ เป๋นอย่างอั้นกาว่า ป้อผัว เมื่อมิคลเศรษฐีฟังคำชี้แจงของลูกสะใภ้แล้ว ก็ได้ถาม ได้ยังบ่แล้วใจ๋เตื้อนะ ก็อู้เถิงเรื่องว่า อันก็เรื่องนี้เป๋นอันจบไป แต่ว่าอีกเรื่องนึ่งนี่ ต๋อนตี้เฮาไปฮับนางวิสาขามานี่ ได้ยินป้อของนางสอนไว้ เป๋นกำสอนตี้บ่ดีนะ เป๋นกำสอนตี้ทำหื้อผู้หญิงคนนี้นี่ใจ๋คับแคบอยู่ในบ้านเฮานี่ นี่ สอนว่าอย่างใด ก็พร 10 ประก๋านตี้ป้อสอนมานั้น พราหมณ์ก็บอกหื้อเป๋นอย่าง นางวิสาขาก็บอกเป๋นอย่าง เป๋นอย่าง อ๋อ ตี้บอกว่าไฟในอย่านำออกนั้น ท่านมิคลเศรษฐีก็ว่า ถ้าไฟเปื้อนบ้านดับ ญาติปี้น้องไฟดับไปเนี่ย เปิ้นมาเอาไฟตี้เฮานี้ ถ้าเฮาบ่เอาออกไปหื้อเปิ้นนี้ มันจะถูกต้องกา ใจ๋แคบเกินไปกา เอี้ย นางวิสาขาบอกว่า เปิ้นหมายความว่าอย่างนี้นะ บ่หื้อเอาเรื่องตังในบ้าน เรื่องป้อผัวแม่ผัว เรื่องบ่ดีในครอบครัวไปอู้หื้อคนอื่นฟัง อันนี้เรียกว่าไฟใน นี่อย่านำออก แล้วไฟนอกอย่านำเข้าลุ ก็คือเรื่องราวตี้บ่ดีตังหลายบ่ควรจะนำมาหื้อป้อสามี แม่สามี และตั๋วสามีฟังแล้วได้ความทุกข์ใจ๋เดือดร้อน ตึง 10 ประก๋านแก้เป๋นข้อ เป๋นข้อ เป๋นข้อ จ๋นเป๋นตี้ยอมฮับของมิคลเศรษฐี ฟังกำชี้แจงของลูกสะใภ้แล้วก็หายโกรธเคือง และก็กล่าวขอโต้ษนาง พร้อมทั้งอนุญาตหื้อนางนิมนต์พระบรมศาสดาพร้อมภิกษุ ไปฉันภัตตาหารบิณฑบาตตี้บ้านของตน ขณะตี้นางวิสาขาจัดก๋านถวายอาหารแด่พระศาสดาและภิกษุสงฆ์อยู่นั้น ก็ได้หื้อคนไปเชิญมิคลเศรษฐีมาร่วมถวายอาหารตวย แต่เศรษฐีเมื่อมาแล้วบ่กล้าตี้จะออกไปสู่ตี้เฉพาะพระพักตร์ของพระศาสดา เพราะบ่มีศรัทธาเลื่อมใส จึงแอบนั่งอยู่หลังม่าน เมื่อเสร็จภัตตกิจแล้ว พระบรมศาสดาทรงแสดงพระธรรมเตสนา มิคลเศรษฐีแม้จะหลบอยู่หลังม่าน ก็มีโอกาสฟังธรรมด้วยจ๋นจบ แล้วก็ส่งใจ๋ไปต๋ามกระแสธรรมด้วยความศรัทธาเลื่อมใสตี้ก่อตั๋วขึ้นในขณะนั้น แล้วต้านก็ได้สำเร็จเป๋นพระโสดาปัตติผลในพุทธศาสนา นะ เป๋นสัมมาทิฏฐิตั้งแต่นั้นเป๋นต้นมา ทันใดนั้นมิคลเศรษฐีก็ได้ออกจากหลังม่าน แล้วก็ตรงเข้าไปหานางวิสาขา ใจ๊ปากดูดถันของลูกสะใภ้ และก็ประกาศหื้อคนได้ยินกั๋นว่า ณ ตี้นั้นว่า ตั้งแต่บัดนี้เป๋นต้นไปขอเธอจงเป๋นมารดาของข้าพเจ้า และตั้งแต่นั้นมานางวิสาขาก็ได้นามว่ามิคลมารดา คนทั่วไปนิยมเรียกนางวิสาขาว่า วิสาขามิคลมารดา เป๋นแม่ของป้อเฒ่าไปเหียแล้ว คือนับถือว่านางวิสาขานี้ทำหื้อต้านได้มีโอกาสบรรลุธรรมของพระสัมมาสัมพุทธเจ้า มีโอกาสได้เข้าเฝ้าพระพุทธเจ้า ด้วยบุญของนางนี้ ถ้าบ่อั้นต้านก็คงเป๋นมิจฉาทิฏฐิอย่างอั้นอยู่ตลอดไป อันนี้ก็คือเรื่องราวของนางวิสาขาตี้นำมาอู้จ๋าในวันนี้ จบต๋อนไปเต้าอี้ก่อนเน่อศรัทธา เดี๋ยวต๋อนต่อไปต๋อนหน้าก็จะได้เล่าอู้สู่ศรัทธาฟังต่อไปหลังจากนี้ ว่านางวิสาขาได้กระทำอะหยังเพื่อเป๋นคุณูปการต่อพระศาสนา จึงได้ฮับเป๋นเอตทัคคะทางมหาอุบาสิกา ผู้ตี้หื้อเป๋นเลิศนะศรัทธา ผู้ให้ เรียกว่าอัครสาวิกาตี้พระพุทธองค์ทรงเรียกว่าเป๋นลูกสาวนะ ทรงเรียกเป๋นลูกสาว เอาละศรัทธา เวลาต๋อนนี้ ตี 4:45 จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามานะ 0808844173 จัดรายก๋านต๋อนเจ๊าๆ นี่ศรัทธา ง่วงเหงาสะลึมสะลือเน่อ ขอมาสุมาอภัยเต๊อะเนาะ มันเจ๊าๆ ตะคืนตะวานนี้ก็ไปธุระ กลับมาเถิงก็จ๋นดึกจ๋นค่ำแล้วนะ กว่าจะได้พัก ก็ฝืนตื่นขึ้นมา ร่างก๋ายบ่ใค่พร้อม เป๋นมึนๆ ตื้อๆ สะลือสะลึมอยู่ อ้าว ปั๋นเวลาหื้อโทรเข้ามา 0808844173 เน่อ โทรมาอู้มาจ๋า ข่าวสารงานบุญ ช่วงนี้ตี้พุทธศรีคีรีเน่อ ศรัทธาญาติโยม วันนี้วันตี้ 11 เนาะ 12 13 14 15 นะ แหม 3 วัน 4 วันเนาะ งานอายุวัฒนมงคล ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์วรรณชัย ชยานันโท ก็เป๋นครูบาอาจ๋ารย์ต๋นบุญ ปี้น้องคลื่นสีขาวได้ฟังธรรมะจากต้านอาจ๋ารย์มาเมินนานแล้ว และต้านอาจ๋ารย์ก็เป๋นพระสงฆ์น้ำดีคนนึ่งเนาะ สงเคราะห์อนุเคราะห์ด้านก๋านปฏิบัติ เป๋นลูกศิษย์ลูกหาครูบาเจ้าหลายรูปหลายองค์เนาะ ติดต๋ามครูบาอาจ๋ารย์ มีความฮู้ ความสามารถหลายๆ ด้านเนาะ โดยเฉพาะก๋านตี้มีความตั้งใจ๋ในก๋านเผยแผ่ ร่วมกับคณะครูบาอาจ๋ารย์คลื่นสีขาวมาเป๋นเวลากว่าร่วม 30 กว่าปี๋แล้ว ก็ถือว่าเป๋นพระมหาเถระตี้ควรแก่ก๋านตี้เฮาต้านเจ้าตังหลายจะเคารพนอบน้อมสักการะปู๋จาเป๋นครูบาอาจ๋ารย์ วันตี้ 15 นี่ก็ครบรอบ 61 62 ปี๋กั๋นเนาะ ศรัทธาของต้านอาจ๋ารย์เปิ้น เฮาต้านเจ้าตังหลายจะได้ไปแสดงออกเถิงความกตัญญูกตเวทีต่อครูบาอาจ๋ารย์เนาะ ถวายความเคารพครับตุ๊ลุงครับ อาจ๋ารย์กำลังคุยอยู่ อ๋อ ครับผม เออ ครับ ติดละ อ๋อ เมื่อกี้เนี่ยหายประมาณเกือบครึ่งชั่วโมงอะ ครับผม ติดละ ติดละ สาธุครับ ศรัทธาญาติโยมเนาะ แล้วก็วันตี้ 19 นะ เสร็จจากปุ้นแล้วก็จะมีตี้ 19 นี้ก็คือตี้ม่อนจอมผ่อ หลวงปู่พระครูปฏิภาณธรรมทิน ม่อนจอมผ่อเนาะ ศรัทธาญาติโยมตังหลาย ใผ พรุ่งวันตี้ขุนแป๊ะนี่ก็ไปหลายกั๋นอยู่เนาะ ศรัทธา ตี้ม่อนจอมผ่อก็จะไปหลายกั๋น เจริญปอนแม่สมบูรณ์ เจ้า เจ้า ไหว้สาเจ้า ตุ๊ลุง เจ้าแม่ เจ้า โน่นนี่ฝนมาตกเนาะ มาเจ้า ตกตะคืนแล้วเนาะ นั่นน่ะ ต้องมาขอบุญ หลายอยู่แม่ หลายอยู่ บ้านนี้มันตกบ่ค่อย บ่ค่อยหนัก เจ้า เราน้อยแล้ว ครับ มีหยังคำฮ้องไปเลย ฮ้อง ฮ้อง มันนักไหม โอ้ มันน้ำมันนองอยู่เนาะ เจ้า เจ้า น้ำมันนองจ้ะ น้ำนองอาจจะมีอยู่ สมมุตินะ เจ้าแม่ เจ้า เจ้า จะชัดเจนดีแต่ฟังเนี่ย ฟังเหมือนนางวิสาขานี่แหละ เจ้า เจ้า ตี้หื้อพระอาบน้ำฝน นางวิสาขาเนี่ยเนาะ เจ้าแม่ พระอาบน้ำฝน หลายอย่างเนาะ นางทูลขอพรจากพุทธเจ้าหลายอย่างอยู่ แต่ทำไมเดี๋ยวแจกสีเปย คือเจ้าสีเปย ได้ฟัง ได้ฟังอยู่เหมือนกันนะ ฟัง แต่ว่าจ๋ำได้อยู่ เจ้า ดีละ ดีละ ทบทวนเนาะ ทบทวนไป เจ้า เรื่องดีๆ ทบทวนกั๋นบ่อยๆ จะได้จ๋ำ จ๋ำได้ จ๋ำได้หลายอย่างอยู่ เออ ดีละเจ้า สาธุเนอะ ขอบคุณ เจ้า แต่เฮาได้ฟัง เฮาก็ต้องจ๋ำของเนาะ ใช่ มันฟังบ่อยๆ ก็จ๋ำ เจ้า จ้ะ เออ เจ้า สาธุ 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 เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เอ้า ศรัทธาปี้น้องตางเมืองปานเนาะ เออ แม่สายทอง แม่สายพิณเนาะ แม่สายทองนี่ปู๊นบ้านโฮ่งละปู๊น เออ หายไปเมินตะ แม่สายทองนี่ช่วงนี้เงียบไป แม่สายทอง แม่สุแก้ว สอนศรีนุสรณ์เนาะ ดีแล้วยัง ศิลาพร ศรีเตี้ยนี่ ดีกำดีเตี้ย สถานีเนาะ สถานีของเปิ้น ดีจะบ่ดีเตี้ย ถ้าดีก็โทรมาบอกกั๋นจิม ศรัทธาญาติโยมขอบคุณเนอะ หลายคนตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์ โยมน้องสมควร ใจน้อย กราบสาธุเจ้าข้านะ สมควร ใจน้อย สมจิต อินทรวิจิตร แม่พิสมัย เขื่อนคำแสน แม่บุญเรือง ชัยเงิน แม่สิรินทิพย์ แม่ครูเกษณีนะ หลายท่านหลายคนเนาะ ติดต๋ามตางเฟซบุ๊กไลฟ์ ช่องทางตี้ อีกช่องทางนึ่ง เฟซบุ๊กไลฟ์ก็ดี ยูทูบก็ดี ก็มีประโยชน์เนาะ ศรัทธาญาติโยม เอาติดต๋ามกั๋นไป ส่วนตี้วันตี้ 30 เนอะ ศรัทธา ก็ของท่านอาจ๋ารย์วัดม่อนห้วยแก้ว พระครูกัลยาณปราโมทย์ ก็เป๋นสหายธรรมกับท่านอาจ๋ารย์ อาจ๋ารย์วรรณชัย ชยานันโท อายุเต้าเดียวกั๋นนะ ก็จะมีงานอายุวัฒนมงคลเหมือนกั๋น เท่ากับว่าเดือนนี้นะ มีสามงานของครูบาอาจ๋ารย์ เริ่มต้นตี้พุทธศรีคีรี 15 19 ก็ม่อนจอมผ่อ 30 ก็ของท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์เนอะ ศรัทธาใผสะดวกจะไปตี้ไหนตางใดก็ดูวางแผนกั๋นหื้อเรียบร้อย ดูเรื่องรถเรื่องลา แล้วก็ปากั๋นไปแสดงมุทิตาแก่ครูบาอาจ๋ารย์ อาตมาก็ไปทุกงานน่ะเนาะ ละกั๋นได้นะ อาจ๋ารย์วรรณชัยก็นิมนต์เรียบร้อยแล้วนะ นิมนต์ครูบาอาจ๋ารย์ตี้ลำปางหลายรูปอยู่ แล้วก็ของหลวงปู่ก็ไปประจ๋ำทุกปี๋ จะต้องไปจ้วยเตรียมงานตั้งแต่วันตี้ 12 นี้ เสร็จงานตี้บ้านแม่แก้วสิงห์แก้ว ก็จะเดินทางไปนอนตี้ม่อนจอมผ่อ วันตี้ 13 14 นี้ก็จ้วยก๋านจ้วยงานเตรียมงาน 15 ก็ไปปู๊นนะ พุทธศรีคีรี 16 มาก็อยู่ตี้จอมผ่อ 16 17 18 19 นะ ศรัทธาญาติโยม งานครูบาอาจ๋ารย์ก็เป๋นงานของเฮาอะเนาะ เป๋นลูกศิษย์ลูกหา นับถือเปิ้นเป๋นครูบาอาจ๋ารย์ เปิ้นมีก๋านมีงานก็ไปเป๋นก๋ำลังจิตก๋ำลังใจ๋ เป๋นก๋ำลังก๋ายหื้อกับครูบาอาจ๋ารย์ได้ใจ๊สอย ต๋ามสัตยาศัย เอาละเนาะ ศรัทธาญาติโยมหลายคนหลายท่านก็อยากจะฟังบ่ดาย อาจจะบ่อยากจะโทรมา ก็ว่ากั๋นไปต๋ามนั้นเนาะ อยู่ดีมีสุข อยู่สุขสบาย อาตมาขออนุญาตเปิดเพลงธรรมะหื้อฟังสักหน่อย ขออนุญาตเข้าทำธุระส่วนตั๋วกำเนาะ อ๋อ ลูกคนบ้านนั้น พ่อมันชื่ออะไร อ๋อ รู้จักนั้น แล้วแม่มัน อ๋อ แม่คนบ้านนั้น โอ๊ย ตระกูลนี้มีศีลมีธรรม ถ้าเป็นลูกสาวใครๆ ก็ปรารถนาอยากไปขอมาเป็นลูกสะใภ้อย่างนี้ เพราะมันเป็นคนดี ถ้ามีลูกชายเขาก็ปรารถนา หวังจะขอให้ไปเป็นลูกเขย เพราะคนดีมีศีลมีธรรมจะนำลูกหลานเขาไปสู่คติภพภูมิที่ดีนะ นี่พูดถึงเรื่องความเป็นอยู่ในสามัญโลก เรื่องลูกๆ หลานๆ ที่เราจะต้องอยู่ในสังคมโลก เราก็ต้องรู้จักสิ่งเหล่านี้ เรื่องศีลเรื่องธรรมเนี่ยเป็นเรื่องที่เราท่านสาธุชนทั้งหลายจะต้องรู้จัก แล้วก็ประพฤติปฏิบัติกันสอนกันนะ เราอยู่ในโลกเราก็ต้องอาศัยกันอยู่ ถ้าเรายังไม่ไปนิพพาน นี่เราก็ต้องทำบุญทำความดีกันสิ่งเหล่านี้ แต่ถ้าท่านเหล่านั้นล้มป่วย ล้มป่วยเนี่ยโยม ตอนนี้สำคัญ คนไม่มีธรรมะเนี่ยไม่รู้จะยึดอะไรเป็นที่พึ่งที่เกาะที่ยึด คนไม่เคยเข้าวัด ไม่เคยปฏิบัติ ไม่เคยบำเพ็ญบุญ แหม น่าคิดนะโยม คนไม่เคยเข้าวัด ไม่เคยปฏิบัติธรรม ไม่รู้จะไปยึด ไม่รู้จะไปเกาะสิ่งใด มองหน้าก็ไม่เห็น มองหลังก็ไม่รู้จะเอาอะไร สาระแก่นสารแห่งชีวิต เกิดมาและจนจะตาย ทานไม่เคยให้ คิดดูสิญาติโยม ศีลไม่เคยรักษา ไม่รู้จะรักษายังไง ไม่รู้จักศีลด้วย ภาวนาไม่ได้เจริญ ไหว้พระสวดมนต์ไม่ต้องพูดถึง ตั้งแต่เกิดจนตายว่าเขาไหว้กันอย่างไรนะ เขาฟังเทศน์ฟังธรรมกันตรงไหนไม่รู้จัก ถ้าประเภทอย่างนี้เขาเรียกว่า ตโมตมะปรายโณ มืดมาแล้วก็มืดไป หรือบางทีโชติตมะปรายโณ เกิดมาดีแต่เป็นคนประมาท ตายไปแบบผู้มืดบอด ไม่มีที่ยึด ไม่มีที่เกาะ เหมือนคนว่ายน้ำไม่เป็นนะญาติโยม คนว่ายน้ำไม่เป็น เห็นน้ำก็กลัวน้ำ ทำไมจึงกลัวน้ำ เพราะกลัวว่าถ้าตกน้ำไปก็จมน้ำตาย เพราะมันว่ายน้ำไม่เป็น เวลานั่งเรือก็กลัวเรือ กลัวน้ำ ทำไมจึงกลัว เพราะว่ากลัวเรือล่ม ทำไมจึงกลัว ถ้าเรือล่มแล้วว่ายน้ำไม่เป็น ตายอย่างเดียว นี่คนไม่มีที่พึ่ง ใจมันไม่มีที่เกาะที่ยึด ตรงกันข้ามคนว่ายน้ำเป็น เห็นน้ำเป็นเรื่องสนุกนะญาติโยม ญาติโยมเคยมา ลูกๆ หลานๆ ที่มันว่ายน้ำเป็น พ่อแม่เอาลูกเอาหลานไปใกล้ๆ น้ำ โอ้ย ลูกหลานมันกระโดดน้ำกันโยม สนุกนะโยม อาตมาตอนเป็นเด็กหรือญาติโยมตอนที่เป็นเด็กเห็นน้ำมันเป็นเรื่องสนุกกันเลย กระโดดโลดเต้นอยากจะเล่นน้ำ ทำไมจึงไม่กลัวน้ำ เพราะมันเป็นเรื่องของความสนุก เพราะเขาว่ายน้ำเป็น เห็นน้ำเป็นเรื่องสนุก เห็นเรือก็อยากขี่ กลัวไหม ไม่กลัว ทำไมจะไม่กลัว ถ้าเรือล่มล่ะ เรือล่มเขาก็ว่ายขึ้นฝั่ง เพราะเขาว่ายน้ำเป็นฉันใด บุคคลผู้เตรียมตัวพร้อมสร้างคุณงามความดี สร้างที่พึ่งนี่แหละ มันไม่กลัวตายอยู่ เห็นความตายมันเป็นเรื่องสนุก ท่านจึงพูดเป็นคติธรรมฝากให้คิดว่า นึกถึงความตายสบายนัก หากรักหากหลงในสงสาร บรรเทาความมืดโมหันธ์อันธการ ให้อาจหาญหายสะดุ้งไม่ยุ่งกลัว เนี่ย นึกถึงความต๋ายแล้วพ้นความต๋าย ไม่พ้นหรอกโยม ต๋ายทุกคน อาตมาพูดก็ต๋าย ท่านผู้ฟังที่ฟังอยู่ก็ต๋าย ต๋ายทุกคนน่ะ ไม่มีใครหนีพ้น ถามว่าต๋ายก่อนกับต๋ายหลังอันไหนดี ความต๋ายมันไม่ดีทั้งนั้นแหละ ต๋ายก่อนก็ไม่ดี ต๋ายหลังก็ไม่ดี เพราะความต๋ายเป็นเรื่องของความวิบัติพลัดพราก แต่บัณฑิตที่ท่านสรรเสริญว่าต๋ายแบบไหนที่บัณฑิตเขาสรรเสริญกั๋นนี่สำคัญกว่า ต๋ายแบบหลงต๋ายบัณฑิตติเตียนทุกเมื่อ แต่ต๋ายแบบที่มีสติต๋ายต่างหากที่บัณฑิตสรรเสริญกั๋นนะ เพราะฉะนั้นทำยังไงที่เราจะต๋ายแบบผู้มีสติต๋าย ต้องสร้างความดีไว้มากๆ นะญาติโยมนะ วันนี้เราก็มาพูดถึงการเตรียมตัวพร้อมนะ การเตรียมตัวพร้อม เวลาใกล้ดับจิต เราจะวางจิตอย่างไร เตรียมตัวพร้อมในการวางจิตก่อนที่เราจะดับจิต หรือจิตจะออกจากร่าง ความต๋ายนะ ท่านบอกว่าจิตคิดถึงบ้านอย่างไร เวลาจิตออกจากร่างกายก็เป็นสภาวะอย่างเดียวกัน พอจิตคิดถึงบ้านปั๊บ ใจมันก็ไปถึงบ้านแล้ว พอจิตคิดถึงวัด ใจมันก็ถึงวัดแล้ว นี่ ที่พระพุทธองค์ตรัสว่า มโนปุพพังคมาธัมมา มโนเศรษฐามโนมยา ธรรมทั้งหลายมีใจเป็นหัวหน้า มีใจประเสริฐสุด มีใจถึงก่อน ท่านว่า หากว่าคนเราถ้ามีใจดีแล้ว จะพูดก็ตาม จะทำก็ตาม ความดีย่อมจะติดตามบุคคลนั้นไปเหมือนเงาตามตัว เวลาเดินไป เงามันก็เดินตาม เวลาเรานั่ง เงามันก็นั่งด้วย เวลายืน เงามันก็ยืนตาม เวลาตายไปแล้ว บุญมันยังนำติดตัวไปนะ ทรัพย์ภายนอกนี่ เราหามาแทบตาย ทรัพย์ภายนอกถ้าเรารู้จักใช้จ่ายให้เป็นประโยชน์ เป็นที่พักแรมส่งเราถึงแค่โรงพยาบาลนั้น ทรัพย์ภายนอก ลูกหลานรักกันมากส่งถึงแค่เชิงตะกอน ส่วนความดีคือบุญกุศลที่เราสร้าง มันจะนำติดตัวไปสู่สัมปรายภพ ที่ท่านกล่าวเป็นบาลีว่า สยังกตานิ ปุญญานิ ว่าบุญที่เราทำแล้วน่ะเป็นของเราเอง ตังมิตตังสัมปรายิกัง ละโลกนี้ไปสู่ปรโลกเบื้องหน้า บุญนั้นแท้ติดตามเราไป ทำความดีเลี้ยงพ่อเลี้ยงแม่ไปสวรรค์หมด ความดีน่ะมันต้องไปเบื้องบน ความชั่วต้องนำสัตว์โลกไปสู่อบายภูมิ ทุคติ วินิบาต ถามว่าบนโลกสวรรค์แยกศาสนา แยกชาติ แยกภาษาไหม ไม่มีหรอกโยม มันยุติธรรม ความดีและความชั่ว มันส่งผลไปตามกรรมที่เราได้กระทำไว้ เหมือนเมล็ดพืช มันก็ต้องเป็นไปตามเผ่าพันธุ์ พูดถึงเรื่องสรรพสัตว์ทั้งหลาย มันต้องมีกรรมเป็นหลัก สัพเพสัตตา กัมมัสสกา สัตว์ทั้งหลายมีกรรมเป็นของตนเอง กัมมโยนิ มีกรรมเป็นกำเนิด กัมมพันธุ มีกรรมเป็นเผ่าพันธุ์ กัมมปฏิสรโณ มีกรรมเป็นที่พึ่งอาศัย ยังกัมมังกริสสามิ จักทำกรรมอันใดไว้ กัลยาณังวา ปาปะกังวา ดีหรือชั่ว ตัสสะทายาโทภวิสสติ จักเป็นผู้รับผลของกรรมนั้นนะ เอวังอัมเหอภิณหังปัจจเวกขิตัพพัง เราทั้งหลายควรพิจารณาอย่างนี้เนืองๆ จะเป็นคนเตรียมพร้อม เพราะฉะนั้นเวลาใกล้ดับจิต เราจะวางจิตอย่างไร มันต้องวางตั้งแต่ก่อนตาย ไม่ใช่ใกล้ตายจึงไปวางนะ ถ้าไปเตรียมตัวใกล้ตายนะ มันหมิ่นเหม่โยม หมิ่นเหม่ ใช้ได้ไหม ใช้ได้ จะไปบอกว่าความดีเกิดขึ้นเวลา